첫눈이네. 호 비상 지금 비상사태야. 에어컨이 고장나가지고 더워. 좋아, 에어컨이 고장나서 비상탈출을 시도합니다. 그래, 나가자. 가자. 바다네, 바다. 우후. 시원하지? 무서워? 어머, 이렇게 두리번거려. 무서워? 가볼까? 가보자. 가볼까? 무서워? 이게 뭐야? 무서워. 아직 무서워? 보기만 할까? 한 번 더? 아이 싫어. 자. 에이, 우리 아들 쫄보였어. 쫄보. 이거 봐. 무서웠어? 아니 너무 차가웠어? 물고기 있어. 아이 시원해. 또 먹을 거야? 또 먹어. 짜잔. 건방지잖아, 그거는. 그렇지. 유라니 이렇게 손 맡겼지.